환자분들 중에서는 아마 내가 살이 찌면서 코골이가 생긴 것 같은데 맞나요? 라고 물어보시는 분들도 외래 많이 찾아오시는데요. 네, 비만과는 상당한 관련이 있습니다. 살이 찌면서 자연스럽게 목 주변에도 지방이 쌓이게 되고 또한 비대한 혀나 편도로 기도가 압박되며 코골이가 발생하게 됩니다. 제 남편은 엄청 말랐는데도 코를 엄청 크게 골아요 하시는 분들도 있는데요. 코골이는 턱이 비정상적으로 작거나 목이 짧고 굵거나 나이가 들어서 기도 근육이 탄력성이 떨어져서 누웠을 때 아래로 처지게 되는 경우에도 발생할 수가 있습니다.